여러분 안녕하세요. 엑설런트 원키입니다. 자, 오늘 해볼 컨텐츠는 게임 컨텐츠가 아니라 바로 챌린지입니다. 챌린지 컨텐츠인데요. 자, 1탄, 2탄, 3탄, 4탄 여러 가지 종류가 있습니다. 그 중에 바로 여자 목소리 내보기입니다. 어메이징하죠? 그래서 아주 약간 연습해 봤는데 목소리 들어볼까요? 스무스 해야지. 뭐라고? 뭐라고? 야, 잘 안 들려. 가까이 와봐. 뭐라고? 저 아직 초보인데 더 연습해보면 더 잘해지겠죠? 그래서 여러분들 더 연습해보도록 하겠습니다. 여러분들과 같이 해보도록 하겠습니다. 여러분들은 그냥 제가 댓글에다가 제가 여자 목소리 내는 법 알려주신 유튜브 그 크리에이터님의 이름을 제가 닉네임을 알려드릴 테니까 거기 채널에 가봐가지고 여자 목소리 내는 법 한번 배워보시길 바랍니다. 저는 뭐 전문적으로 말할 수는 없고 저는 여기 그냥 게임 컨텐츠 챌린지 요 두 가지밖에 없습니다. 챌린지 뭐 노래도 있고 뭐 그런 것도 있어요. 하지만 이번 컨텐츠는 바로 챌린지 컨텐츠입니다. 챌린지 컨텐츠인데 일단은 또 여자 목소리 한번 내볼까요? 뭐라고? 야, 잘 안 들려. 야, 일로 와봐. 나 예뻐. 왜 나야 갑자기? 왜 나냐고? 야, 말 좀 해봐. 저 아직 초보인데 이제 중급 넘을까 말까 중입니다. 그래서 이 연습할 때 물을 많이 먹어줘야 돼요. 그분이 물을 많이 먹어줘야지 연습이 잘 되는 거 하네요. 시원하다. 자, 더 연습해볼게요. 일단은 첫 번째로 할 거는 이 목. 여기랑 여기. 그리고 여기서 좀 위에 여기를 일단 처음 연습할 때는 뭐라고? 힘을 한 여기 중간이지. 그럼 여기 반 있잖아. 그걸 또 떼가지고 요 정도 크기로 요 정도로 이제 딱 목을 딱 잡지 말고 그냥 내 스스로 뭐라고? 그럼 이런 목소리가 나와요. 자기 목소리는 괜찮아요. 그래서 이렇게 해주면은 오래오래 연습할 때 1단계는 진짜 무조건 오래오래 연습해야 돼요. 그 다음 2단계는 이 코 이제 콧물 제일 많이 있는 이제 딱 코가 목으로 딱 연결되어 있잖아요. 그 잘 위험. 코 거의 그 내려갈 때쯤 여기 거기서 이제 힘을 꽉 주지 말아요. 그럼 진짜 아파요. 한 보통으로 딱 잡아주면 덜 아파요. 그래서 좀 아프더라도 아주 살짝 아픈데 아프더라도 여러분 내면 여자 목소리를 무조건 낼 수 있어요. 아시겠죠? 저 3단계 저 몰라요. 3단계는 그냥 들어봤는데 입천장 그분은 입천장으로 여자 목소리를 엄청 잘 냈던 거예요. 대박. 일단 저 연습하고 내일 볼게요. 뭐라고? 야, 뭐라는 거야? 나 남자게
여자게. 정답, 나 여자야. 어? 내가 진짜 여자로 보여? 사실 나 남자야. 그거링. 안녕. 다음에 봐. 구독과 좋아요, 알람 버튼까지.